สวัสดีค่ะเพื่อนๆ ใกล้สิฮอดบ้านลูกสาวแล้วจ้า ชมวิวสองข้างทางนำกันจ้าพี่น้อง ทางด่วนบ้านเขาเจ้าพี่น้อง รถบ่ค่อยสิหลายปานใด เอาเตอร์บานนะนาริง Ja. Auf der Autobahn นะ ทางด่วนนั่นแหละค่ะทุกคน มื้อนี้ท้องฟ้าแจ่มใส แดดดีดีพี่น้อง ก็เดินทางเนาะ เดินทางปลอดภัย ปลอดภัยทุกเส้นทางจ้าทุกคน ทักทายพี่น้องป้องปายทางเมืองไทยเด้อจ้า เล่นสงกรานต์ให้ม่วนๆ เด้อจ้า เล่นเผื่อยายพาดาแหน่เด้อ อิจฉาซุมอยู่บ้านเนาะ ได้เล่นน้ำอยู่พี้ ตกยามค่ำยามแลงมา หรือว่ายามเช้ายังอากาศหนาวอยู่เด้อจ้าพี่น้อง เดี๋ยวจะถ่ายให้ชมวิวสองข้างทางค่ะทุกคน โอ้ย มันก็จะสั่นๆ แหน่จักหน่อยเด้อพี่น้องเด้อ นี่มันก็จะประมาณนี้จ้ะทุกคน ทางด่วนบ้านเขาเจ้าค่ะ ประมาณนี้ล่ะค่ะทุกคน นี่ เฮาอยู่สูงค่ะ มันจะเป็นหุบเป็นเหวเนาะ ทางเหนือ ทางพี้ ทางมิวนิกค่ะ ทางมิวนิก ทางมิวนิกทุกคน ก็ขอบคุณทุกการติดตามรับชม ขอบคุณทุกกำลังใจด้วยค่ะ พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ